เห็นบ่ทุกคน สมพอแล้วว่าสองสามมื้อนี้เพิ่นซ้อมฟ้อนซ้อมลำเอาไว้ว่าซั่นเด้ ซ้อมฟ้อนซ้อมลำ แล้วบัดนี้การลำของน้องก็ยังลำบ่ทันเก่งเทื่อ ยังฟ้อนบ่ทันเก่งเทื่อ ก็ต้องมีคนมายืนอยู่ทางด้านหน้า สอนฟ้อนสอนลำไปนำ และน้องก็ลำไปนำกับท่วงท่าหันหน้าเข้าไปหาศาลแม่ตะเคียน ท่านผู้ชม โอ้ย เว้ามาแล้วขนหัวลุก ขนหัวลุก สิ่งที่มองบ่เห็น สิ่งที่เฮาบ่สัมผัสได้ บ่ได้หมายความว่าเพิ่นบ่มีเนาะ ยอดวิวทะลุมา 2 ล้านวิวนี่ อาจจะเป็นไปได้ว่ามีเจ้าแม่ตะเคียนนี่ช่วยเหลือผลักดันชุกยู้ และก็บวกใส่กับพ่อๆ แม่ๆ FC แฟนคลับ ผู้ที่เป็นมนุษย์ ช่วยกันคนละไม้ละมือ มันจึงก่อให้เกิดเรื่องราวดีๆ แบบนี้เข้ามาในชีวิตของน้องธิดาลาว และก็พ่อภูศรีวิไลนั่นเอง ท่านผู้ชม ทุกสิ่งทุกอย่างคือน้องลงมือกระทำแล้ว หนึ่งมาน้องสู้ชนด้วยตนเอง สองมาฝึกฝนหล่อหลอมและพัฒนาตนเอง สามมาก็มีพ่อๆ แม่ๆ FC เข้ามาสนับสนุน ซัพพอร์ต สี่มาก็มีเรื่องราวสิ่งลี้ลับ สิ่งเร้นลับ สิ่งที่มองบ่เห็นเป็นเจ้าแม่ตะเคียน สิ่งที่หมู่บ้านศรีวิไลเคารพนับถือ น้องก็ได้ไปขอ น้องก็ได้ไปลำถวายแล้ว เฮ็ดครบทุกสิ่งทุกอย่างแล้ว จะโด่งจะดังจะเปรี้ยงจะปัง มันก็ขึ้นกับความพยายามของน้องแหละบัดนี้ มันครบองค์ประกอบทุกอย่างแล้ว กะหวังว่าทุกสิ่งทุกอย่างที่น้องลงแฮงไป เคารพนับถือบูชา สิ่งเหล่านั้นจะมาผลักดันให้ตัวของน้องได้ก้าวเข้าไปเป็นศิลปินหมอลำอย่างเต็มตัว และมีการมีงานหลั่งไหลเข้ามา เทมา ให้โด่งให้ดัง ให้มีเงินคำกำแก้ว ส่งไปดูแลพ่อแม่ทางบ้านอยู่ทางฝั่งลาว ได้มีเงินคำกำแก้วมาจุนเจือครอบครัวทางฝั่งไทย ก็คือครอบครัวพ่อภูแม่เพิ่ง ให้มีอยู่มีกิน ให้เจริญก้าวหน้าทั้งวงตระกูลก็แล้วกัน นี่คือความภาคภูมิใจของพี่น้องทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ในฐานะที่ข้อยเป็นคนลาว ข้อยก็รู้สึกดีอกดีใจ ที่เห็นคนลาวมาโลดแล่นหากินอยู่ทางเมืองไทย และสามารถเฮ็ดให้ครอบครัวอยู่ทางเมืองลาวมีอยู่มีกิน ต้องขอขอบบุญขอบคุณแผ่นดินเนาะ ใต้ฝ่าพระบาทของเจ้ามหาชีวิตประเทศไทย ที่สร้างดินแดนแห่งนี้เป็นดินแดนให้คนอ้อมข้าง ให้ประเทศอ้อมข้างได้มาเพิ่งพาอาศัยทำมาหากิน ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี ไหนมันต้องทำไง นี่สิ โอ้ย มาเฮ็ดผู้ฮ้ายแท้ สิท่าลิฟต์นะ มันสิว่าเอามาเข้าไป มันก็สิลงตัวอย่างนี้ เป็นไหน เอา สวยอยู่ สวยอยู่หยัง สวยเลยตัว เออ คันบ่ว่าสวยก็สิบ่ได้อีก คือสวยแท้ เย้ย ถูกใจมากเลย คือถืกใจแม่คักแท้ลูก อุ้ย เอาบักน็อต บักน็อตเก็บมาหยังบักน็อตนี่ เก็บมากินเนาะ มันบ่ทันสุก มันกินบ่ได้ดอก ได้ ไปไหน ไปไหน เมลอนเป็นไงนะ ดูธิดาดิ ธิดาเป็นไง สวยหรือยัง โอ้ย ไม่ผัดว่า คือวางสั้น ชอบดิ นกอันนี้มันหูขว้าง ตีจักร เอา ลงสิ โอเคครับ ธิดา อย่าเฝ้า ไปเบิ่งหนูลำถวายน่ะนี่ เอา เอาถือมาให้นำเด้อ เดี๋ยวหนูไปลำ เอาอะไรไปด้วย ดาลาว นอกจากจะออกมาขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซี แฟนคลับที่ผลักดันให้เพลงหอบฝันข้ามโขงทะลุ 2 ล้านวิวแล้ว น้องยังแต่งหน้าทาปากเข้าไปรำถวายเจ้าแม่ตะเคียนอยู่ที่บริเวณบ้านสวนของพ่อภูศรีวิไลอีกด้วย ทักทายสบายดีเอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ เรื่องราวข่าวสารเกี่ยวกับน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ บ่ว่าจะอยู่ทั้งฝั่งไทย ฝั่งลาว สหรัฐอเมริกา กะแล้วแต่ คลิปนี้เจบ่าวลาวมีข้อมูลข่าวสารเกี่ยวกับการเคลื่อนไหวของน้องธิดาลาว หลังจากที่ฮู้ข่าวๆ ว่ายอดวิวเพลงของตนเองทะลุ 2 ล้านวิวไปแล้ว น้องก็รู้สึกดีอกดีใจหลายเนาะ ทั้งวิทยาศาสตร์น้องก็เฮ็ด ทั้งเรื่องลี้ลับขนหัวลุกน้องก็ปฏิบัติเนาะ เป็นต้นแม่นออกมาลำกลอนลำให้กับพ่อๆ แม่ๆ ออกมาขอบบุญขอบคุณให้กับพ่อๆ แม่ๆ ซึ่งเจบ่าวลาวก็เฮ็ดคลิปเฮ็ดข่าวเมื่อวานนี้ไปแล้วคลิปหนึ่ง แต่หลังจากมื้อนี้เห็นข้อมูลข่าวสารหลุดออกมาอีก ท่านผู้ชม นอกจากขอบคุณพ่อๆ แม่ๆ และฝากกลอนลำแล้ว น้องยังรำถวายอยู่ต่อหน้าศาลแม่ตะเคียนวังแดง ท่านผู้ชม ศาลแม่ตะเคียนวังแดงนี่ จะอยู่บริเวณใด อยู่บริเวณหมู่บ้านของศรีวิไลบ่ หรือว่าอยู่บริเวณเขตบ้านสวนนอนนาคาเฟ่ของพ่อภูศรีวิไล ถ้าเอฟซีท่านใดฮู้ก็ส่งข่าวมาบอกเจบ่าวลาวคร่าวๆ แด่เด้อ ท่านผู้ชม เอฟซี แฟนคลับ จะเห็นได้ว่าเนาะ คนลาวหรือคนอีสาน ส่วนใหญ่แล้วจะเฮ็ดกับสิ่งทันสมัย แล้วก็จะเฮ็ดในสิ่งลี้ลับ สิ่งที่มองบ่เห็น เพราะมันเป็นสิ่งยึดเหนี่ยวจิตใจ เวลาเกิดเหตุการณ์อิหยังขึ้นมา โรงหมอเฮาก็ไป วิทยาศาสตร์เฮาก็เฮ็ด แล้วสิ่งที่ขาดบ่ได้เพื่อความสบายใจ เฮาก็แล่นหันหน้าเข้ามาหาทางพราหมณ์ทางผี มาบูชงบูชามากราบมาไหว้ ถ้ากรณีว่าเฮาอยากได้หยัง เฮาก็ไปขอนำสิ่งลี้ลับคือกัน ในเมื่อเฮาได้ตามเป้าหมายแล้ว เฮาก็มาถวาย มาแก้บะแก้บน ซึ่งมันเป็นประเพณีวัฒนธรรมอันดีงามของคนลาวและคนอีสานสืบทอดกันมาตั้งเหิงตั้งนานแล้ว อยากให้ทุกคนไปเบิ่งวินาทีที่น้องธิดาลาวแต่งหน้าเอง และก็รำถวายหน้าศาล ไปชมพร้อมๆ กัน แล้วจึงมาพ้อกันในระยะต่อไป